హాయ్ అండి, అందరికీ నమస్తే. ఈరోజు అల్లం మురబ్బాని ఎలా ప్రిపేర్ చేసుకోవాలో తెలుసుకుందాం. దానికంటే ముందు అల్లం మురబ్బా తీసుకోవడం వల్ల ఉపయోగాలు ఏంటో తెలుసుకుందాం. గ్యాస్, ఎసిడిటీ, జలుబు, దగ్గు, వాంతులు, వికారం ఇవన్నీ సమస్యలకు చక్కటి పరిష్కారం అని చెప్పవచ్చు. లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం. ఈ అల్లం మురబ్బాని ప్రిపేర్ చేయడానికి నేను నీట్గా కడిగి ముక్కలుగా కట్ చేసుకున్న అల్లాన్ని ఒక టీ గ్లాస్ తీసుకున్నానండి. దీన్ని మిక్సీ జార్లో యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకుని గ్రైండ్ చేసుకోవాలి. ఈ విధంగా గ్రైండ్ చేసుకున్నాక దీనిలో 1:4 రేషియోలో స్వీట్నెస్ని యాడ్ చేయాలి. ఇక్కడ నేను ఏదైతే గ్లాస్తో అల్లం ముక్కలు తీసుకున్నానో అదే గ్లాస్ యూజ్ చేసి 3 గ్లాసుల పంచదార, 1 గ్లాసు బెల్లం తీసుకున్నానండి. మీరు 2 గ్లాసులు పంచదార, 2 గ్లాసులు బెల్లం అయినా తీసుకోవచ్చు, లేదంటే పూర్తిగా బెల్లం అయినా తీసుకోవచ్చు, పూర్తిగా షుగర్ అయినా తీసుకోవచ్చు. ఈ విధంగా షుగరు, బెల్లం యాడ్ చేశాక మనం మూత పెట్టుకొని మెత్తగా గ్రైండ్ చేసుకోవాలి. ఈ విధంగా గ్రైండ్ చేసుకున్నాక దీనిలో 2 టేబుల్ స్పూన్ల వాటర్ని యాడ్ చేసుకోవాలి. వాటర్ యాడ్ చేశాక మళ్ళీ ఒకసారి గ్రైండ్ చేసుకోవాలి. ఈ విధంగా గ్రైండ్ చేసుకొని పక్కన పెట్టుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి కడాయి పెట్టుకొని ఫ్లేమ్ని సిమ్లో ఉంచుకొని మనం ముందుగా ప్రిపేర్ చేసుకున్న అల్లం పేస్ట్ని ప్యాన్లో యాడ్ చేసుకోవాలి. దీనిలో కొంచెం సాల్టు, 1/2 టీ స్పూన్ ఇలాచీ పౌడర్ని కూడా యాడ్ చేసుకోవాలి. ఇలా యాడ్ చేసుకున్నాక మొత్తం ఒకసారి కలిసేలా కలుపుకోవాలి. ఫ్లేమ్ని సిమ్లోనే ఉంచి కుక్ చేసుకుంటూ ఉండాలి. ఈలోగా మనం ఒక ప్లేట్ని తీసుకుని దానిలో బటర్ పేపర్ వేసుకుని ఆయిల్తో గ్రీస్ చేసుకోవాలి. లేదంటే ఒక ప్లేట్ని తీసుకుని దానిలో ఆయిల్ అయినా రాసుకుని పక్కన పెట్టుకోవాలి. మధ్య మధ్యలో మనం పాకాన్ని చెక్ చేసుకుంటూ ఉండాలండి. మనకి లేత ఉండ పాకం వస్తే సరిపోతుంది. ఆ ఉండని ఎటు ప్రెస్ చేస్తే అటు ప్రెస్ అవ్వాలండి. ఆ విధంగా మౌల్డ్ అయితే మనకి పాకం రెడీ అయిపోయినట్టే. ఒకవేళ మీకు పాకం ముదురుగా వస్తే ఒక 2 టేబుల్ స్పూన్ల వాటర్ యాడ్ చేసుకొని కన్సిస్టెన్సీ వచ్చే వరకు కుక్ చేసుకోవాలి. తర్వాత మనం ఆయిల్ గ్రీస్ చేసుకున్న బటర్ పేపర్లోకి తీసుకోవాలి. ఇలా తీసుకున్నాక లైట్గా చల్లారాక ఒక నైఫ్ని కానీ చాకుని కానీ తీసుకొని ఇలా ఘాట్లు పెట్టుకోవాలి. మనకి ఏ షేప్లో కావాలంటే ఆ షేప్లో కట్ చేసుకోవచ్చు. ఈ విధంగా ఘాట్లు పెట్టుకున్నాక పూర్తిగా చల్లారనివ్వాలండి. చల్లారడానికి 1 అవర్ అయినా టైం పడుతుంది. ఈ అల్లం మురబ్బాని చిన్నపిల్లల నుంచి పెద్దవారి వరకు ఎవరైనా తీసుకోవచ్చండి. డైలీ చిన్న పీస్ తిన్నారంటే గ్యాస్, ఎసిడిటీ, దగ్గు, జలుబు, వాంతులు, వికారం అన్నీ మాయమవుతాయి. ఈ విధంగా చల్లారాక మనం డీమౌల్డ్ చేసుకోవాలి. మీరే చూడండి, వీడియోలో చాలా ఈజీగా డీమౌల్డ్ అయిందండి. ఈ విధంగా డీమౌల్డ్ చేశాక బ్రేక్ చేసుకొని ఈ పీసెస్ అన్నిటినీ ఒక ఎయిర్టైట్ కంటైనర్లో స్టోర్ చేసుకుంటే సంవత్సరం పాటు నిల్వ ఉంటాయండి. ఇవి ఒకసారి చేసి పెట్టుకుంటే సరిపోతుంది. అంతేనండి, ఎంతో హెల్దీ, ఆరోగ్యకరమైన అల్లం మురబ్బా రెడీ అయిపోయింది. మీకు ఈ వీడియో నచ్చితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. అలాగే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేయండి. మరొక వీడియోతో మీ ముందుంటానండి. బాయ్.